당신이 생각할 수 있는 모든 좋은 것이 이 시에 담겨 영영 이 시로부터 탈출하지 못한다면 좋겠다 그것을 미래라고 부를 수 있다면 그것이 손에 만져지는 돌이라면 좋겠다 그 돌을 먼 바다에 던질 수 있으면 좋겠다 바닷속 깊은 곳을 향해 느리게 침잠하는 그것을 사랑이라 부른다면 이 시에는 사랑이 없다면 좋겠다 어디선가 들려오는 노래 같은 것이 어디에도 없다면 좋겠다 그저 늘어지기만 하는 이 글이 시라면 좋겠다 시가 아니라면 정말 좋겠다 이 시에는 이미지가 없고 관념이 없고 사랑만 남는다면 좋겠다 그것이 사랑이 아니라면 좋겠다 정말 좋겠다 고맙습니다 고맙습니다 고맙습니다